నీకు ఊగొట్టే కథ తెలుసునా? నేను ఏది చెప్పినా ఊగొట్టాలి. అనగనగనగా ఒక సూర్యుడు ఉండేటోడు. ఆ సూర్యుడేమో భూమికి పానం ఇచ్చిండు. పానం వచ్చిన భూమి నుంచి పోత వచ్చింది, బంగారం వచ్చింది. పోతేమో మనిషి అయింది, బంగారమో కిరీటం అయింది. మనిషి దొంగ అయిండు, కిరీటం రాజు అయింది. దొంగ గుర్తింపు ఉండకూడదు, రాజుకే గుర్తింపు ఉండాలి. రాజుకు గుర్తింపు ఏంది? కిరీటం. హాయ్ అన్నారు కదా, సరే. దొంగ కూడా రవ్వంతా గుర్తింపు కావాలనిపించింది. కిరీటాన్ని దొంగలించాలని గుట్టుగా రాజు గదిలోకి దూరిండు. గట్టిగా గురక పెట్టే రాజు పక్కన ఉన్న కిరీటాన్ని తల మీద ఎత్తుకొని పరిగెత్తిండు. ఉలికి పడిలేసిన రాజు దొంగ ఎంట పడ్డాడు. గోడలు దాటి కోటను దాటి దొంగ ఒక ఇంట్లోకి దూరిండు. రాజు వరకట్లో పక్కిట్లకి చీకట్లో కిరీటంతో ఉన్న దొంగను రాజు అనుకొని దండం పెట్టాడు. కిరీటం లేని రాజును దొంగ అనుకొని చితకు కొట్టిండు. దొంగ అనుకున్న రాజును రాజు అనుకున్న దొంగ దగ్గరికి లాక్కొచ్చాడు. అసలు రాజును చూసిన వెంటనే ఈ రాజు దొంగ కిరీటంతో సావా ఆడిపోయిండు. భటులు రాజ్యమంతా అలసిపోయేలా ఎతికారు. దొంగ దొరకలేదు ప్రభు అని వచ్చి చెప్పారు. అప్పుడు రాజు అని అన్నాడు. అంటే దొరుకుతాడా? అంటే దొరుకుతాడా? దొరకడు. దొరకడు అంటే దొరుకుతాడా? నన్ను ఏడిపించకు బామ్మ. మరి ఎలా దొరుకుతాడు? ఎక్కడ దొరుకుతాడు? ఎప్పుడు దొరుకుతాడు?